ఫ్రెండ్స్ చూడండి ఈ ఈ ఫ్యాన్ యొక్క పరిస్థితి. సో ఇదేంటంటే మనకు ఈ విధంగా కనుక స్టాండ్ ఫ్యాన్ కానీ టేబుల్ ఫ్యాన్ కానీ ఈ సిచ్యువేషన్లో ఉంటే ఇది మెయిన్ ప్రాబ్లం వచ్చేసి మనకు బేరింగ్లు పోయాయి అన్నమాట. బేరింగ్లు అక్కడ టైట్గా పట్టేస్తూ ఉంటాయి. బేరింగ్లు మనకి పోతే టైట్గా పట్టేయడం వల్ల ఇది ఈ విధంగా ఉంటుంది పరిస్థితి. సో దీనికి ఏం లేదు, మనం బేరింగ్లు మార్పించుకుంటే సరిపోతుంది అన్నమాట. మోటార్ హమ్మింగ్ వస్తుంది, ఫ్యాన్ మటుకు తిరగట్లేదు సరిగ్గా. ఇదన్నమాట మెయిన్ ప్రాబ్లం. బేరింగ్లు పోవడం వల్ల ఈ ప్రాబ్లం అనేది వచ్చిందనమాట. మనం చూసుకోవచ్చు.